위층에는 코로나 때문에 유치원에 가지 못하는 아이가 삽니다. 아래층에는 재택근무를 하는 직장인이 살고요. 아래층의 직장인은 시도 때도 없이 들리는 소리가 괴롭습니다. 항의를 하고 보복소음까지 내봤지만 크게 달라지는 것 같진 않습니다. 위층 아이는 인터폰이 울릴 때마다 깜짝깜짝 놀랍니다. 엄마는 뛰지 말라고 혼내면서도 집에 갇혀 사는 아이에게 미안합니다. 최근 방송인 이휘재 씨부터 안상태 씨까지 연예인들의 층간소음 논란이 확산하고 있는데요. 집콕 생활이 늘어나면서 많은 사람들이 층간소음의 피해자 또는 가해자가 됐습니다. 점점 커지는 층간소음 갈등, 어떻게 풀어야 할까요? 예, 저는 거제경실련 사회적경제위원장을 맡고 있는 하락종이라고 합니다. 저는 한 20여 년 정도 시민사회 활동가로 직접 이렇게 활동을 했었고요. 그러는 과정에 제가 이제 이런저런 공부도 해보고 하는 과정에 이제 사회적 자본이라는 것으로 제가 그 주제로 해서 이렇게 논문도 쓰게 되고 이렇게 했습니다. 그게 이제 사회적 자본이라는 게 이제 신뢰를 바탕으로 거기에 이제 신뢰가 바탕이 되면 많은 경제적이라든지 아니면 사람들의 노력이라든지 이런 것들이 많이 줄일 수 있다 하는 그런 내용인데 제가 이제 이렇게 시민사회 활동들을 하다 보니까 이게 이제 주체가 이제 마을이라는 것으로 이렇게 내려가진다 하는 것을 많이 느끼게 됐습니다. 지금 현재로서는 시민사회 활동 이런 단어보다는 마을 활동, 그리고 마을 공동체 이런 것들을 회복하는 것이 가장 핵심이 아닌가 하는 그런 생각들을 하게 되더라고요. 그래서 마을 안에서 사회적 자본, 신뢰 자본 이런 것들이 생성이 되고 그러면 이제 그 마을 안에서 막 우리 아이들이 크고 자라고 할 때 좀 더 이렇게 안전할 수도 있을 것 같고 그런 생각들을 하게 되었죠. 저도 아이가 지금 어리긴 하지만 크고 있는데 우리 마을에서 좀 그냥 밖에 내놔도 걱정 안 해도 되고 주차 문제 때문에 걱정 안 해도 되고 또 집에서 좀 이렇게 난하게 굴어도 저 윗집에 애기들이 있지 이렇게 이해해주고 이러는 마을이 아파트 단지가 되면 얼마나 좋겠나 이런 생각들을 좀 해봤습니다. 그러던 와중에 한 2015년도였나요? 그 2015년도에 서울에 제가 이제 시민운동하는 후배를 만나러 갔는데 그 친구가 이 이웃 분쟁과 관련된 활동들을 한다 하는 거예요. 그게 주민이 직접 나선다 이런 내용이더라고요. 그것도 있고 또 시민법정이라고 해서 어떤 사안이 있을 때 그것을 판결하고 하는 것들에 시민들이 직접 참여한다. 그런 활동을 하는 거예요. 그때까지만 하더라도 시민들이 직접 뭔가를 결정 내면 그 효력이나 아니면 그 권위나 이런 것들이 뒷받침될 수 있을까? 이런 걱정들도 좀 하고 했는데 그걸 한다라고 하길래 이야기를 자세히 좀 들어봤습니다. 듣다 보니까 이게 진짜 우리 마을에서 자체적으로 이런 활동들이 이루어지면 참 재미있겠다 하는 그런 생각들을 했고요. 그때 당시가 2015년이니까 제가 거제에서 이 활동을 한번 해봐야지라고 고민만 하고 있었죠. 고민만 하고 있는데 이게 기회가 안 닿는 거예요. 도대체가 모든 활동이라는 게 이제 예산이 좀 수반되어져야 될 거고 그런 어떤 시작할 수 있는 그런 것들이 좀 있어야 되는데 그런 기회가 안 닿고 머릿속으로만 생각하고 있었는데 우리 경남 사회혁신 추진단 에서 사회혁신 리빙랩 사업이라는 것을 한다는 걸 알게 됐어요. 그 공모를 보게 되었고 그 공모 보는 순간에 이거 여기다가 공모를 신청을 해봐야 되겠다 하는 그런 생각을 했습니다. 그래서 거제경실련에 가서 이런 사업이 있는데 우리가 좀 진행했으면 좋겠습니다 라고 이야기하고 허락을 받고 공모를 신청하게 되었죠. 그래서 이게 그런 식으로 해서 저희들이 또 공모에 당선이 되고 또 시작할 수 있게 되고 이렇게 돼서 너무 좋았습니다. 2020년 경남 창원시 경남연구원 강당에서 이웃분쟁 주민자율 조정 모델 구축 사업 발표가 있었습니다. 거제경실련이 제안한 이웃분쟁 주민자율 조정 모델 실험이 2020년 사회혁신 리빙랩 사업으로 선정되었습니다. 서울 YMCA 이웃분쟁 조정센터, 서울시 이웃분쟁 조정센터 등 먼저 시작한 곳과의 컨설팅과 교육 등
사업 전반에 대해 협조받기로 하였습니다. 원군을 얻은 것이죠. 아파트 주민과의 만남, 상문동 주민자치위원회에서 사업 설명 등 함께할 마을을 찾아 나섰습니다. 거제경실련과 함께 거제시 상문동 주민자치위원회, 거제시 지속가능발전협의회와 협력하여 지역 거버넌스 모델을 만들어가고자 노력했습니다. 네, 우리 거제경실련 소개 한번 부탁드리겠습니다. 네. 거제경실련은 87년 6월 항쟁 이후에 한국 사회가 점점 민주화되기 시작합니다. 그러다 보니 90년대가 들어오면서 이제 그런 민주화를 추동했던 이런 제 세력들이 이제 노동계와 또 정당, 정치, 그 다음에 시민사회로 이렇게 분화되기 시작합니다. 순수하게 그 시민사회를 통해서 좀 한국 사회를 건강하게 만들어보자 이런 의미에서 우리 경실련이 태동했고 또 그 경실련은 그런 지역 로컬로서 경남이 유일하게 해남 문제에 최선을 다하고 있습니다. 그럼 근자에 우리 거제에 여러 이슈가 있는데 그중에서 우리 경실련이 좀 중점으로 하고 있는 일, 사업이 뭐가 있을까요? 예, 지금 현재 많은 관심 가지고 있는 대우조선 현대매각 반대를 위한 범시민 대책위를 지역 경실련이 꾸려서 이끌어가고 있습니다. 여기에는 그제 지역 내에 150여 개가 넘는 각 단체들이 다 총망라해가지고 참여하고 있고 반드시 이것을 막아내고 그제 지역 경제와 경남 지역 경제를 해내보자 열심히 일하고 있습니다. 예, 그런 굵직굵직한 이슈에 우리 경실련이 이렇게 활동을 해왔는데요. 그 이웃 분쟁 조정과 관련해서 이렇게 관심을 가지시고 사업을 하게 된 이유가 뭐가 있을까요? 예, 최근 들어서 이제 한국 사회에 갈등이 많이 생깁니다. 계층 간, 이웃 간, 또 아파트, 층간 소음 문제로 또 그 분노가 벽돌되지 않아서 이게 해소가 잘 안 됩니다. 그래서 이런 것들을 이제 해소시키고 또 특별히 또 우리 거제에서는 조선산업의 지금 불황으로 인해서 약 9만 5천 명이 넘던 노동자들이 지금 한 4만 5천 명 정도로 반으로 지금 다 해고되고 잘렸습니다. 그러다 보니까 지역사회에 이런 분노와 이런 그 갈등들이 끓이지 않고 있습니다. 이런 갈등들을 해소하기 위해서 이런 분쟁 조정가를 양성해가지고 이런 전문가들 하여금 지역사회에서 지역사회 행방 공동체를 위해서 이것을 잘 이끌어 나가고 또 분쟁을 조정할 수 있게 화해 또를 시도하고 이렇게 하기 위해서 이 사업을 하게 됐습니다. 앞으로 그러면 이 사업이 어떤 식으로 좀 자리매김하면 좋을까요? 지금 현재 이 사업이 좀 더 뿌리 내리고 좀 활성화되려고 하면 그 법적, 도덕 정치가 필요합니다. 그래서 일단 이것을 조례로 만들어서 조례화하고 조례를 통해서 이제 그 지역사회에 이런 그 계속적인 전문가를 양성하고 또 특정 지역뿐 아니라 그제 전역에 근역별로 이런 활동가들을 양성을 시켜서 배치함으로써 관과 민이 협력해서 민간 협치를 이루고 또 지역 공동체를 바르게 이루어 나가도록 하겠습니다. 많은 관계기관들이 협력하고 홍보하여 40명의 참가자와 함께 이웃분쟁 주민자율 조정과 양성교육이 시작됩니다. 서먹함은 곧 사라지고 참석자들의 열의로 상문동주민센터 3층 강당은 후끈 달아오릅니다. 서울 YMCA 이웃분쟁 조정센터, 광주 마을분쟁해결센터, 평택시 이웃분쟁 조정센터 등의 선진 사례에서부터 주민자율 조정가의 역할, 법률 강해, 조정 실습 등을 배우고 있습니다. 무더위 코로나와 싸워가며 7월 31일 개강하여 9월 28일 거제시청 소통실에서 22명의 이웃분쟁 조정가들이 수료식을 가집니다. 2020년 한 해 동안 저희가 이웃분쟁 주민자율 조정가를 양성하고 또 그 소통방을 열어서 이렇게 활동을 하는 실험을 해봤습니다.
그래서 협력기관으로 우리 거제시 지속가능발전협의회에서 이렇게 많이 도와주셨고요. 지금 회장님으로 계신데, 그 전에 우리가 의원 활동도 오래 하셨지 않습니까? 그래서 그런 의원 입장에서 봤을 때, 이 이웃분쟁 주민자율조정 모델, 이게 왜 필요한지 좀 이야기해 주시면 좋겠습니다. 우리 사회가 살아가는 데 있어서 이제 수많은 그 일들이 생기고 우리 생각 못했던 뭐 이런 분쟁들이 이제 생기기 마련인데 이것을 해소하기 위해서 그 법원을 찾아간다든지 또는 시의회 의원님들이나 아니면 의회를 찾아간다든지 주로 이제 우리가 하면은 뭐 그게 시장을 만난다든지 이제 이렇게 했을 때 행정이 어떤 식으로 잘못해서 하는 것은 뭐 일정 정도 또 이런 것이 가능하나 실질적으로 법에 의해서 해야 될 이런 부분들이 있더라면 상당한 기간과 그 예산과 또 자기 경제적인 이런 부담들까지도 있고 또 거기서 그렇게 통해서 그것을 해소한다 손치더라도 결국은 그 사람 간의 어떤 그 감정이라든지 이런 게 쌓여서 우리 사회에 그 어떻게 보면은 그 하나 되고 이렇게 함께 가야 될 이 사회가 서로의 감정에 살아간다는 굉장히 저는 안 좋다고 봐지고 이런 것이 이제 이웃 간의 분쟁을 해소할 수 있는 방법이 있다면 굉장히 바람직하고요. 특히 이제 우리 그제는 면동 위주로 해서 특히 이제 이 도시권의 우리 인구가 한 3%에서 한 5% 가까이 지금 이렇게 되는데 많은 분쟁들이 일어날 수밖에 없는 그런 조건이다. 그래서 이건 꼭 필요하고 예를 들자면 제가 이제 의원 생활을 한 10년 하면서 1년에 뭐 300건에 400건 이렇게 민원들을 받다가 보면 이것을 해소시키려고 그 조사 다니고 하다 보면 실질적으로 의원이 해야 될 일을 놓치는 경우도 많고 저도 이제 그런 경우도 있지만 뭐 시장님도 그럴 경우도 많을 것이다. 큰 일을 해야 될 사람이 조그마한 민원에 있어서 다른 일도 못하고 시간 다 뺏기고 뭐 이런 것들이 자체적으로 해결할 수 있는 그 이상 더 바람직한 게 없다고 봐야죠. 예, 이런 것들 이제 지속 가능하려면 아까 그 우리 강학도 집행위원장님도 말씀하셨는데 제도화가 좀 되어져서 저에게 지속화가 될 수 있는데 이 제도화가 되기 위해서는 우리 시민들이나 이것을 추진하고 있는 거제경실련이나 이런 것은 어떤 식으로 해야 이게 이제 좀 제도화 시켜내는데 좀 가능할까 하는 그런. 뭐 제가 알기로는 이제 이 모델로 몇 건을 뭐 이렇게 해가 조정해본 그런 이제 사례들이 저는 있다고 봐집니다. 그런 것을 기본으로 해서 실질적으로 이게 이제 활성화되고 정착이 되려면 짧은 생각이지만 그 지금 면동에 있는 주민자치위원회 이런 거를 통해서 산하에 이 조정기구를 준다든지 이렇게 해서 상시적으로 운영을 하는 그런 체제를 좀 갖춰야 되고 또 의회나 시는 이런 것을 받침될 수 있는 제도적 장치 조례라든지 이런 것들이 입안이 되어서 상시적인 지원이 되는 지역에서 어떻게 보면 법률이라든지 다 여러 방면에 어떤 가지고 있는 사람들이 굉장히 인재들이 많은데도 불구하고 그런 것을 섞일 필요는 저는 없다고 가지고 그런 것을 활용해서 주민들과 분쟁들을 갖다가 많이 해결하고 또 지속적으로 이것이 낼 수 있도록 이 제도화한다면 굉장히 좋은 장치다. 그래서 1차로 거기서 좀 또 조정을 하다가 실패한 것은 그래서 시 차원에서 또 한 번 더 걸려주는 이런 구조를 좀 가는 제도적 장치 조례 이런 게 만들어져야 되겠죠. 그럼 조례를 만들려면 지금 현행법으로는 주민 심청원을 해서 만드는 방법이 있고 의회가 또 발의를 해서 만드는 방법이 있고 행정이 발의를 해서 만드는 방법이 있으니까 그것은 충분히 시민들이 그런 필요성을 느낀다면 시민들도 300명 이상 서명을 받아서 이 청원을 하게 되면 심사를 해서 조례가 만들어질 걸로 이루어지죠. 본격적인 리빙랩 실험이 시작됩니다. 이웃분쟁 주민자율조정가들은 상문동 주민센터 내 주민자치위원회 사무실과 대동다숲 입주자 대표회의실에 자리 잡고 주민들과의 만남을 시작합니다. 주민자율조정가들은
대동다숲 전 세대를 대상으로 이웃분쟁 관련 인식조사에서부터 이웃분쟁 예방을 위한 캠페인과 갈등 예방 프로그램 등을 진행하였으며 광주마을 분쟁해결센터와 광주시 신안동 진검다리 소통방 등 선진지 탐방으로 견문을 넓혀갑니다. 이번 사업을 진행하는 동안 경남사회혁신추진단은 박정일 멘토를 배정하여 사업이 길을 잃지 않도록 견인하는 역할을 하게 하였습니다. 리빙랩 사업으로 지금 우리 거제에서 하고 있는 거제에서 이제 올 한 해 동안 했던 이웃 분쟁 주민 자율 조정 모델 사업 우리 멘토로 활동해 주셨지 않습니까? 이제 여러 가지 조언들도 많이 해주셨는데 저희가 그거를 다 수용했는지는 잘 모르겠어요. 그래서 어쨌든 1년간 이렇게 진행되어 왔던 과정들을 그래도 좀 소상히 아시고 하시니까 이 지금 오늘 흘러왔던 다른 리빙랩 사업들하고 좀 비교했을 때 우리 사업에 대해서 좀 평가해 주신다면 어떻게 생각하시는지? 전 1년 동안 너무 많은 수고해 주셨고 좋은 결과물 내주셔서 감사합니다. 저한테 제가 생각할 때 조금 인상적이었던 부분들이 첫 번째는 분쟁에 대해서 사업에 대해서 그 지역에 엄청나게 많은 데이터들을 실제로 조사를 하고 설문조사를 해서 문제를 파악을 했다라는 부분입니다. 특히나 그 지역 안에 아파트 대상지 안에다가 모든 데 설문지를 담고 거의 200분 가까운 사람들의 결과물을 취득해서 그걸 분석을 해서 문제점들을 파악해 나갔던 부분들을 굉장히 높게 평가를 하고요. 두 번째는 그 문제들을 풀어나가는 방식에서 거버넌스 구성이 굉장히 잘 됐던 것 같아요. 실제로 관이나 영업체나 주민들이나 전문가들이 엄청 적정한 비율에 맞게 잘 구성이 됐고 같이 문제를 풀어나가는 방식도 굉장히 민주적으로 잘 진행이 됐다라는 생각이 듭니다. 그리고 좀 제가 보면서 또 굉장히 좀 놀랬던 부분들이 엄청나게 많은 활동과 양성을 했다라는 부분이에요. 사실은 그렇게 많은 분들이 자율적으로 참여해서 뭐 이렇게 혜택이 있었던 것도 아닌데 그렇게 많은 분들이 정말 열심히 출석률도 굉장히 높더라고요. 그렇게 많은 분들이 활동가로 양성이 되었다는 점, 뭐 사실 무상점이 많아가지고 제가 머릿속에 다 기억을 못 하겠는데 또 사실은 작은 예산으로 이렇게 공간 조성을 한 개 정도 하기 굉장히 힘들어요. 사실은 그 예산으로 공간 한 개 조성하는 것만 해도 이 사업의 전체라고 볼 수 있는데 이 사업을 공간을 주민들이 스스로 그 공간들을 만들어서 이 공간을 만들어냈던 거 그리고 결과적으로 이 공간이 두 개도 언제든지 사용할 수 있는 그런 공간들이 되었다는 거 여러 가지 수고를 정말 많이 해주셨다는 생각이 들고 너무 감사하다는 생각이 듭니다. 제가 좀 마지막으로 좀 하나 좀 생각 드는 거는 이렇게 주민들이 지금 이번에는 리빙랩 사업이라는 부분이 있기 때문에까지 잘 운영돼 왔는데 사실 내년부터 좀 독립적이고 지속 가능하게 이 사업들이 좀 더 됐으면 좋겠다라는 생각이 들고 바로 독립하기는 굉장히 힘든 구조고 이렇게 어려운 구조인 건 맞는데 지자체나 뭐 우리 경남도가 조금 더 이렇게 관심을 가져서 예산 편성도 조금 하고 이렇게 지속 유지할 수 있는 인큐베이팅 하는 시간들을 충분히 좀 가졌으면 좋겠다라는 생각이 들고 이 모델이 마지막으로 이 모델이 좀 다른 마을들에도 좀 파장이 되고 많이 생기기를 좀 원해요. 그래서 이 자체가 매뉴얼이 되고 책으로 만들어지고 또 이 첫 번째 마을 주민들이 양성된 활동가들이 다른 마을의 멘토의 역할을 또 할 수 있고 선배로서 또 가서 커뮤니티를 또 서로 만들어가는 형태들로 발전한다고 하면 정말 굉장히 좋은 모델이 전국에서 없는 모델이 될 거라고 생각이 듭니다. 그동안 너무 수고하셨습니다. 정말 제가 너무 감사드리네요. 수고하셨습니다. 예, 감사합니다.
거제시 상문동을 중심으로 실험한 리빙랩은 지역의 많은 단체들과 함께 진행되었습니다. 이렇게 첫 발을 뗀 이웃 분쟁 주민 자율 조정 모델. 주민 스스로 주민의 갈등과 분쟁을 해결하고 아파트 칸막이 안에 갇혀 소통이 아닌 불통으로 생기는 많은 분쟁들을 소통의 장으로 이끌어내어 해결할 수 있다면 아파트가 단절이 아닌 마을로서 새롭게 거듭날 수 있을 것입니다. 거제에서 첫 시작한 주민자율 조정 모델. 앞으로도 많은 관심으로 발전해 나가기를 바라봅니다.